，𠊎一下來都有你啊，哦，你KL啦。哦，你KL。毋係𠊎問你，你做麼會無打電分𠊎講恭喜新年樣啊，你啊，姐姐啊。啊，凶來凶，啊，凶來凶，啥凶？哎，來啊，都要找他，你們搞。哎。你愛來啊，都要找我的。哦。 有走啦。 Anggar Sai，恭喜新年，Anggar Sai。 哦，Anggar Sai胖，哦，Anggar Sai Facebook哈。 哎，𠊎同你講的，Anggar Sai，你莫點點寄信分𠊎，在該買有買正月个了。買分𠊎無愛了，你係有家庭了，莫搞了。分若老公看到時，該佢salah paham，𠊎又過衰了。 Iya, kalau sia mo sia makai an pimet eh boy si mo sin ben yuka. 咩，莫點點寄信分人，那麼那，日日到暗那樣寄啊來寄啊去，基本上𠊎又毋會壞啊。 你家己 Kalau無壞，你莫點點寄信啊， 哦，無愛做，無愛你，無愛public你講哦，你講佢第一輪好吧？ 係哇，你Anggar Sai咧，你莫點點寄信，𠊎無讀啊，𠊎同你講。 係啊，係啊，佢無出啊。Ya,佢無恁樣maaf ya。 該Anggar Sai當當講佢家庭个生活，𠊎聽𠊎會頭那痛啊，咩買係哇？ Oh iya, iya. Ya, Anggar Sai你無帶寄信分佢了，有恁merasa risih。 我啊，這𠊎都無搭理你个家庭，我理你莫講𠊎聽。𠊎家庭晒，家庭啊，讓𠊎搭理你春秋，𠊎搭理你个家庭，你笑係無？ 係啊，係啊，你家庭啊， 𠊎家庭𠊎搭理春秋，這𠊎根本𠊎毋會走到恁遠个話，𠊎搭理𠊎家庭。 係，係，係，毋會發家庭啊，干牛叫啊，哈，哈。 𠊎叫叫死人个啊，𠊎傳恁多年，𠊎也都無意思樣啊，biasa𠊎行个順順，𠊎保佢得死，佢毋得啊。 你曉樣啦，自家思想放長咯，係無呐？ 放長，𠊎死人死老水無樣。 無，無，你啊，跟自家biasa樣講，無超過日也無，緊緊日也無啊，係無呐？ 𠊎家庭啊，就搭理你春秋，𠊎兩班曉搭理你个家庭，你想𠊎都不講話个，就幾多年啊，佢無，係啥？ 佢mungkin namanya,佢mungkin anggap你朋友家，過去个朋友家，ya佢生aja，毋對了吼。 係哇？ 啊，你過忒你樣講你佢知咪好了，係無呐？ 哎，你莫寄信𠊎，Anggar Sai咧，你記得，記得莫點寄哦，這个本來無愛你啊，𠊎同你講。 Tapi你無讀kan可以，無讀佢aja。 無讀，老實說啦，佢𠊎無讀，該有頂樣啊，有風險个，樣啊，要尋求啊。啊。該个你咪最想哦，去寄分人家看了啊，你看你會昏無啊？會昏哦。 Jadi你馬來西亞有多久啊？有一年嗎哈？ 𠊎馬來西亞一年哇，該啥？ 有。哦，一年哦。 係哇？𠊎同你講，𠊎 target𠊎3年能轉啊，3年啊。哎，𠊎請𠊎超速，無想𠊎同你講，恭喜新年。 第三年。 超速咩？你就問。Hello，恭喜新年，超速咩？ 你啊，啥？你愛食咩呢？食球咩都用好。 你食佢熟咩呢？𠊎超速咩？ 食熟咩啦？喂，無？ 哎。 喂。 哎。 你爸又毋係人，你知哦？ 𠊎知啊，毋會哦，𠊎知人，你毋會有辦，係吧？ 好了啊？ 哎，毋會有辦，我過了再難過。 哦，強，強，強，吼。 恭喜新年，熟咩？恭喜新年。 好，好，𠊎無。你有交番婆嗎？𠊎無有無，係有个，係你个愛做咯，愛做咯。 無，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 敢無啊？ 搞你。 呀。 哦，好了，你爸，𠊎報佢忙忙好。 係話，𠊎爸這啊，未忙60個月一人了。 Jadi？ 本本日佢生日个下時，11月16，佢到啥家己做，做細細張做了。 啊。𠊎講今年𠊎爸先犯大災，吂過年，𠊎講 最好。你大條啊，跳核啊，跳過河啊。 最好啊，𠊎講無家己做呐，𠊎講佢都聽聽，佢都無家己做，都做三張桌，sebenarnya三張桌佢都無做，yang penting無三張 桌。有樣，無做都無做啊，該東西大條啊。 該你算係毋會啊吼，這個毋會啊吼。 啊，燙雞也毋做得，燙鴨也毋做得，做麼个生事十寸無也毋做得啦。 係吧？哦，無做啊，無做，搬運十寸無masalah，十寸可以。 毋做得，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 因為到尾你愛做之時啊，你愛問過神神仙仙，那無大主大計啊。 哦，呀，呀，你愛哪幫啊，愛哪幫多少？ 啊，因為到尾南幫切到五幫後啊，你分明啦，因為个水。 哦。 今年呐，今年多歲呐，佢未恁大條呐。 啊，今年佢memang 72，佢本來71个哈，11月16啊，佢生日。𠊎看到恁樣，有看个同事，因為 這个大條過去無搞，大條過去恁聰明哦。 𠊎才博若你句話了，𠊎博𠊎 當生還會，𠊎比法路喲，老實講，你本事跳，這七个七，77日啊，你跳過，memang聰明。 係嘛？ 講你都啥，哎喲，最好毋會拿，𠊎講啊，老人暫時平平安安好。 啊。 毋會啊，身體生日啊，鳥相識來安分。 哦，把找東西變咯。 做兩張，做三張，做還有朋友介紹，無行啊。無行，佢都係人家結婚佢都若人去，若人去識你結婚就轉，佢都做到榴蓮个，若就想起來嘛。 哦，係吧？ 放放假都無，你該煩惱無？ 哦。 看榴蓮有食，你老人家隨時來有天時有日，你說到榴蓮來， 莫搞，莫搞，莫搞。 係啊，係啊。 去啊，這你記得記得啊，你老人家無心恁好恁強，你說榴蓮个，你還無騙你个，你對一張个，你有事情發生咯。 哎，榴蓮會發啦，榴蓮會發啦，食落去會發啦。 榴蓮啊，這食落去，這個有氣个東西，這你老人个身體个兄弟，你也該講會講死啊，該。 係吧？佢會發啊，佢會發啊呀。佢發發破呀，榴蓮个氣恁係咯。 哦。 當然，𠊎毋會講，講來講去，小食得尋腳，𠊎點點好講。 係啦。 哦，毋會平安好了， 一個平安个好了，毋會講傷世間了，係無呢？ 無。 Penting kan過忒了。 吂出場，𠊎無怨天，也無怨地，𠊎也無怨麼儕，無𠊎怨𠊎爸个身體，佢較掌唔到。 係係係，無變係有影。 你怨麼儕？ 仰講啦，你種想同該難啊，生活愛跳。 哦，你有怨麼儕兄？因為自家身體，自家掌嘛。哎，使講个身體。 你莫甲講哦，你間講哦，你間看毋到个東西，係無呐？一部分人相信，你甲講落去，又相信；一部分人毋相信，你甲講恁多等於人masalah了。 哎，那麼恭喜新年呢？ 哎，恭喜新年！ 啊，恭喜新年，新年進步。 係吧？今年新年，新年進步，係無呐？ 哎哎，今年馬年哦，馬年好運哦。 今年馬年係無水馬年啊，落水落無停啊，熟咩？ 哎，水尾會歇到呐，中規矩，水尾會歇到呐。 𠊎勸佢吧，勸啊，阿福一擺吧，毋會贏。 哦，𠊎這啊，打凊彩，𠊎熟咩都識，𠊎都今晡日咯，雄雄你真。 係吧？有贏剛好𠊎來，𠊎來哦。 多少咯？做你𠊎係多少吼？ 你也毋會贏？ 𠊎 95。 OK，哦，啊？95？哦，該知咧。若爸會知哦，福，該啥福？ 知啦，知啦，佢搬老家，老家，知啦。 佢爸曉打通啊，佢爸曉打通，該南尾个係咪要洗大當山啊，洗當山个，無朋友講啊，當山个了。 佢爸， 無你看，無你看人坐，都坐起啦，你啊，阿哥，阿哥个細伙都洗，就坐起啦。 啥若爸，你去講，若爸。 講了。 阿福爹。 𠊎毋記得了，若爸个名。 𠊎姑啊，𠊎姑咪該啊，𠊎姑咪新路个哈。 你啥？ 該轉變上我姑對面个啊。 哦，對咯，哦。 好的啦，該識啊，你該班。 你喊𠊎買你知無？你也往南家，往南家太來啊。係吧，係吧？ 啊，你係喊啊？該時你喊𠊎舅姆啊？喊𠊎叔姆啊？ 係舅姆，舅姆。 我你會改。 會隻叔姆，𠊎意思啊，會跌低叔姆意思啊，𠊎跟無咪。 恁樣，你nampak哈？Nampak哈？打通啊，nampak哈？啊，你超叔在遊戲啊，佢个南國王擺細細分落佢公啊。分落你超叔个阿爸做，哦，細細分佢，分落平安到這下。Jadi相認阿哥啊。 超叔，會隻超叔吼。 超叔往擺去个爺爺个，買魚个，買菜个，鋪頭沙拉糕个，下下个啊。你會毋記得到咩？哦，你往南 个名，个花名咩啦，叔姆？ 老超啊，超啊， 老超，老超啊。 老超。 老超，老超啊。往擺个做三兄弟个，買東西啊，兄。 會毋記得啊，係吧？ 啊，無買書哦。 係吧？ 哎，你會毋知个，啊，nampak你阿伯，𠊎也毋知阿伯。 Tapi係講你班𠊎個書，你班大學生，你班𠊎個書。 哦，該咪該無，你都該个機會度橋咧，你超叔咪大學生咧，你會毋記得。 前年去像我估个車真時，超叔講起个，像腳車把兩啊，看你會毋知曉，哎喲。 係看呀。過了慢慢去到紅毛fit个啊，該時𠊎還嘛過了，該啲來个。啊，麼名？ Cuman kita tu nak puan kiu aku. 咩意思？跟該古 該超叔了前行，前行那豐源鎮个真時啊，喊阿爸拆馬殺，你會毋識？哎喲。 𠊎個好係你𠊎古窗啊，該阿沙老莊个，老莊个啲啊，講啊。 該你哥啊？ 無𠊎家，毋係𠊎家，毋係𠊎，該種个，𠊎古窗个。 哈？ 中上啊，中上啊，古窗个。 啊，係吧？石子，你公啊，你公石子啊，你石子个孫啊，你知無？ 係吧？知，𠊎知啦，啊。𠊎公啊，碰𠊎知啦。 你會毋識啊？往擺你公人生啊，你公人打通啊？對啊，超。佢公會打通啊？喊佢看師傅啊，啥？ 𠊎古窗个。 馬上愛超叔，馬上愛超叔，你毋識𠊎就服毋服信咯。 無見佢，叫人弄。 𠊎記得服，𠊎記得，𠊎跟𠊎樣多師傅，認真个，𠊎都過少你殺，𠊎都𠊎滿肚啦，帶我殺，愛無那𠊎都少你頭啊。 哦，你多歲？你啊，十啦。 你啊，𠊎40、45都還小雞个。 哦，該這樣很會，很細啦，我按無很大啊，我按過細啊。 Iya, iya，袂講毋記得啦，cuman自家𠊎了解，無了解个新路个湯，𠊎都過多。 係了，𠊎從一去啊，該肚个啊，nampak𠊎從一往擺下去啊。 你也多歲了你呐，該啥？𠊎去60零哦，老了。 60零，細你啊，細你啊，細你啊，姑婆阿姑啦，無係阿婆啦，阿姑啦。 哦，你懂無？甲你爸東西啊。往南啊，你結果啊，這年超叔結果啊。往擺細細減來啊。那老超，啊，老超，老超結巴減佢啊。往擺，年紀做來啊，講差往擺啊。發病啊，南發病，往南發病啊。第四年咯，langsung平安啊，到大到老啊。 這個係姑婆吼。 阿叔，那個叔，阿叔，那叔妹哦。 叔妹，叔妹。 叔婆，叔婆哦。 叔婆。 哎，叔妹，叔婆叫。 無叔妹，無使恁老。 你這講麼个恁老？ 無叔婆，叔妹係吧？ 麼个都好，那有隻規矩啦，係無啦？ 叔妹吧？哎，你个拜師，毋知講真緊要个呀。 𠊎超叔妹，無有買手了，我無辦法了，你是無去 啊， 無啦，無啦，而家不曉講。 哎，我老妹名結果了，啊，南來。阿公哈？ 阿公。 阿公咪个村村个迄落啊裡啊，佢咪又來了。我講過啊，高過隻飯破了，高過細隻了，又隻來，樣緊敢帶來。 毋會發人啦吼。 該是毋會發，會幫佢想想搞。 毋係，這毋係，按照人聽到，該是該本人講， 哎，有搞有翻譯个這个。 Iya, iya. Cuman自家講， 這是本大了。 本kampung个人啊，了，結果這 本大了係吧？佢咪又來了啊，還不又來了。用過年又無行，無行過去个，緊緊个。 係吧？自家又老又60零歲時呀，還健哦，你哥。 你超叔咪又去啊，去你爸呀。 每年健哦，你健啊。 哪儕个？ Tapi就無乜意思了。你無拿福一擺。 往擺𠊎豆腐分𠊎發圖仔，𠊎無騙你，佢含粉咧，慢慢瞄準。 係吧？真个哦，含粉慢慢強。 𠊎叔公你知啊，你知佢師傅係麼儕？佢三隻个吼，王法寶。該過來王法寶，到𠊎叔公，過來啊該隻張豆伯，過來啊該隻，你知係麼儕無？ 張豆伯，張豆伯。 張豆伯，請佢爸了。 阿爸啊？ 青果，青果，你知啦，青果佢三儕學法啊。學轉來个。你聽𠊎講，佢學轉來个啊，啊，該儕王當个曉理人，啊，張豆伯个曉含粉，老青果也在北康啊，你別死啊。 有傳有啊，你哈？ 有啊，你啊，你堅持自家 講，你扛了，你完全扛了，無用，係啦，該鳥个無專會熱，係啦。 有傳有啊，意思你 講，我講哎。 含粉个有傳有啊？ 無啊，𠊎爸自家含粉啊，無啊。無啊， 恁樣个青果學到，你完全扛了，該鳥个無專會熱，係啦，像恁樣學搞，你挑 你也叫，我會服。佢兩個來啊，無人情況，佢會來𠊎裡跳，來又嚇死啊！ 啊？ 還扛啊，還扛啊！ 還扛啊！ 無樣啦吼！ 無講哦，無講。 毋係，東西跟住 無講。 會恁凶个，會傳到恁大个。 我無相信，我無相信啊，下邊度。 係，故所以𠊎同你講，學教个東西咧，你學教咧，你一條條咧，睇不講話。 就問𠊎爸佢恁強含粉啊，真正啊。 Tapi𠊎叔公个本事真正有做，𠊎同你講啊，有食也來，佢無𠊎毋會講啊。 你咪講了啊，講該表个吼，係嘛？講你問 講你麼個先呢？講你麼個先呢？該係真正哦。 係嘛？有做有做，完全有做。 Tapi𠊎叔公了，佢無落音符啊，無變，佢就係該電腦𠊎曉个。 哦，佢恁有啊。 𠊎講，到尾你咪無落音符，往擺佢後生之時，了佢忒多救人啊，含粉了，你該佢真有落音符啊。 哦，𠊎真正有做啊，像老婆，像𠊎老婆當叔公，到佢也會有落音符呐，佢無落音符。𠊎知知啊，佢驚死轉𠊎都很知啊，佢走毋得啊。故所以佢東西分𠊎燒燒到，𠊎拔抽轉去啊。你个爛線都分𠊎拔轉去，你自己就講啊，係吧？ 你拔上來，談談就好。 啊，變無啦，前面个就很有。 你知道買東西了？哎呀，我真是。 你無燒啊，佢有燒啊，熟咩？佢有燒啊，佢 係𠊎燒一道，係𠊎燒一道，你係跟你講𠊎傳粉發揚啊。 毋係像這東西，像比如講這山啊，這靈氣啊，這停車，佢都pasti你燒好來。 Tapi阿福，人毋會哦，佢恁，佢算佢還曉哦，毋好搞佢哦。 Bang, tadi saya minta maaf, Bang. Saya naik turun tiga kali, saya langsung jam 8 itu, saya pun hujan, saya lah tidak masuk. Saya cakap mau masuk, tapi saya tidak masuk. Saya minta maaf ya. Dengan maaf. Mana mandor kita? Oh, itu kah? Minta maaf ya, Bos. Aku tidak nyampaikan, oke? Aku naik tiga kali ya, aku turun ah. Mau jadi kerja apa tidak, langsung aku mandi ya. Iya kan? Nah, besok-besok ya, oke? Nanti佢係用麼个？Nanti自家係啦。 Bukan, tadi aku naik tangga memang tiga kali ya, Bos. Tapi aku tengok tak ada kerja, aku langsung mandi lah. Udah jam 8, kerja apa? Baru 2 jam mah. Betul kan? 啊，佢鼓掌。係嘛？佢鼓掌係嘛？咁樣。 Aku duduk boleh? 你看一下。 Ngobrol sama temannya. Aku cuma datang minta maaf sama abang-abang aku. Kita punya kerja kan ada satu prinsip punya, betul? 啊？還在？認真啊？哦，還在。哎，無吵。𠊎同你講，這往擺𠊎豆叔公佢啦，含粉這个細伙恁凶，恁會含轉來啊，真正有做个。 先強佢含粉真正有个哇，𠊎無騙你。 佢毋了半天啊，會哪度个土狗嘛，恁分佢吵上來啊，真正有做个。 毋係，佢會恁強哦，你知佢麼儕好个無？牛馬場好个啊。 𠊎同你講啊，毋係，毋係，毋係，往擺佢真正去巴士三隻，王當叔公啊，豆叔公，過來青古叔公。佢三儕个相佢共下影相，該𠊎豆叔公還有分𠊎看个呢，𠊎三儕影个咧，往擺樣小法之前。 張伯伯咩？ 佢50分你多儕看，佢切分𠊎看。 我， 佢50分你多儕看，佢切分𠊎看過來，𠊎當叔公呢，佢就分𠊎看到佢三儕小法个往擺話，真正上巴士站个，你看對。往擺你多儕个，𠊎同你講。往擺佢三儕去小知識，佢都很無影過啊！𠊎同你講，你多儕吂出世啊，該儕啊，啊，沒有，叔伯，你多儕吂出世，佢都去小个，你都𠊎同你講， 往擺，那是往擺哦，無影過去。 不，所以𠊎 毋係小，毋係小啊。 因為𠊎這𠊎叔公帶佢發𠊎聽，𠊎豆叔公發𠊎聽，啊，過來該樣个青古，佢都要講𠊎發話，因為𠊎還細，佢都死了，對吧？啊，因為𠊎打通个人該班友講𠊎錯了啊，𠊎叔公啊，講佢知𠊎話，𠊎叔公話，無啦。 哦，你也係啊。 𠊎叔公講𠊎學羊羔啊，學到一多個小，𠊎都還未學啊，𠊎因為𠊎驚𠊎學个，該來了了，會路个行啊，𠊎危險啊，所以你本事學無？ 會無？你用你叔公教你學羊羔啊？ 特別你會打通个。 哎，𠊎叔公教𠊎，𠊎叔公真正教𠊎，佢每步也小鬼个，𠊎叔公哎，老王當啊，每步也小鬼个，佢吐分𠊎，𠊎敢兩手个。 哦， 哎，佢每步也小鬼个。 中鬼。 係啊，係啊。 毋係，𠊎叔公每步也都小鬼啊。𠊎同你講咧，係你無看真正你晒个毋差，𠊎無騙你，佢小鬼火佢咩？往擺佢60零歲還佢小鬼，哼，佢70零歲還小鬼啊，80零歲還小鬼啊，𠊎同你講。 佢打 鬼會小个都毋少啊。 毋知買新个吼，毋知啊，係啊。 羊羔，羊羔，羊羔，羊羔。 哎，佢拍頭啊，佢教啊拍頭，認真包拍頭誒。 佢拍頭本來，佢拍頭本來夾得厲害，佢拍頭本來夾得。 哦，你夾咩啊？ 佢拍頭會發圖的，佢拍頭會發圖小鬼的，真正到會小鬼，佢拍頭會夾得。 哦。 佢拍頭本來夾得，佢停車本來夾得，佢線本來夾得，佢人工鬼本來夾毋著啊。 恁樣佢愛放糖愛放哦。 係話，𠊎講佢聽啊，老叔，𠊎講，𠊎叔公脫毛，𠊎喊𠊎夾一到掉啊，𠊎講啊，𠊎就係講啊，老叔聽个，講啊，老叔交付就分𠊎喎。 哦。 𠊎老叔个拍頭也交付分𠊎，乾刀也交付分，愛夾毋著，係，𠊎講佢聽。𠊎發夢，𠊎講，係，就樣啊，佢脫毛啊，𠊎夾。打理通了。 你也莫講呀， 哦，打通了。 其實你打通啊，你也通一線係，你子宮傳下也係，明白我班人嚟。 𠊎說咩知誒，𠊎往擺𠊎分火燒燒到老个鬼樣啊，細細老个火燒後樣，無變啊，佢生生係苦啊。 你跟你做，你性命跟意思係，你也無，你也無。 也無佢家來啊，佢苦嘅啊。 該佢家來。 真係喂。 佢家來啊哈。 真大事，搞哦。 哦。你真大事啊，意思係嘛？大家真係 𠊎無信啊，𠊎叔姆都，𠊎同你講，往擺𠊎無信收到啊，佢都使看啊，從叔姆還叫啊，𠊎同你講，哎，又會吹過人望南門轉，細細隻無出入， 幾多歲啊？你收到幾多歲啊？ 哎，19歲，係18歲咩？18歲。 哦，你，炒菜間你時間。 細個。 你炒菜行啊？ 哎，話𠊎叔， 炒到壞壞的 𠊎叔姆啊，炒叔姆啊，三種去看燒到老火燒狗樣，這人棒來个，愛死 用。我無信啊，恁樣哦，你會記毋會恁強个講。 咪啲名咯，你鹹到个名，鹹到个名。 哎，福啊，佢恁樣好啊，會福啊，講啲恁樣好啊。 行路跛腳，行路跛腳。行路跛腳，該番人嘴看到𠊎去跳狗樣，喊嘟喊嘟樣。 咩呀，你目珠跟住國家了，該地方擺方擺恁樣，你目珠个吼。 嘿，無變啊。 該袂叫係話，目珠是，佢跌花火。無，就是該時出世都係恁樣咧啊，打幫擺，謝謝。 哦，意思上，哦，咩pengaruh，咩啊？咩啊，意思講，你收尾啊，收尾啊，袂曉慢慢花無意咯。 𠊎無信𠊎去到，等𠊎睡，過花，過花，過毋會。 有啊，𠊎講有過花，𠊎笑啊，過𠊎笑啊，咧𠊎笑你三條大馬里多，叫兩路咧，這下賰一條特別花花咧，往擺真真个袂太用啊。 你有條路樣个，毋會用啊，有，你袂花。 恁樣花落來，意思毋係啦啦，往擺一條路啊咧，你是行濕土啦。有問佢就後佢會花。可能是了。 哎，做咩？做咩？ 無讀書無 做咩？ 你有 做咩？做咩？該唱故事，該唱故事，講好搞好，該鳥个目珠被夾，他那個會笑，無用啊。 你毋知佢用乜嘢？恁發狂个驚哦，恁驚。 你也講福，也講啊，兩岸啊，兩岸也使啊，也毋係親啊。 啊，該驚樣个。 咩兩岸？該兩家佬，兩家佬。啊，你莫講兩岸，我分你講恁少，分你講恁少變兩岸啦。 該係pengaruh學東西無哪个哪？ 該是會。 該𠊎討分佢，𠊎討分佢，𠊎討分佢。 恁啲佢有含分， 往擺佢看𠊎，往擺佢看𠊎打通佢都認得為死，𠊎講你鳥啦，𠊎毋會落通，𠊎都喊我講。這頭那本來一下子本一擔腳啊，佢本落隻師傅个，我說該應該含分啊你哈。 哦，你做中國都有含分啊，佢真名咩名師傅？ 阿香啊，香啊。 哦，阿香。 阿香啊。 細細个，𠊎都毋記得係阿香哦。 係話，佢都講佢兩岸个話。 你知阿生？阿福个姑婆 兩個咯。該佢幫埋佢會曉麼个？ 阿健个，阮婆佢爸阿健啊。 係話阿健話李健，毋係，毋係健哦。 哎，李健， 李健，李健。 李健个來話。 李健，佢剛剛男女兩兄弟話分肚內啊。 對咯，對咯。 毋係講啊，你講含分个隻白咩，落路个隻白咩， 胡秋來，胡秋來。 啊。 胡秋來。 張白咩，你知無？个張白咩，真正含分啊，該白咩啊。 啊，毋張，係使張白咩啊？ 講圈圈無，咪不要。 毋要，買啥咧？ 圈中木鼓對面个啊， 張白咩？ 中木鼓對面个啊。 哦，中木鼓對面。 哦，係，該隻咩？有含分。 中木。 該隻白咩厲害哦，無搞哦。 講恁厲害哦，有關係。 你是欲搞笑哦，你無記啊，記啦，該隻白咩是，你毋要殺你咯，同你講哦。 有關係無？ 哎，該老伯咩？該老伯咩，你無看見樣背強強，該發圖先忒啊？ 切強你知啊， 你知道沒有？這個你一輪了，𠊎跟佢生共樣啊，佢上車。 啊。 Jadi𠊎分佢上，𠊎坐好順了，𠊎手都拿到啊，不。𠊎一下差毋多打樣行，𠊎手恁痛，叫你手好咯，無時間講，對對好啦。 哎，該老伯咩，𠊎講，哎，問你，makanya啊，問你都識，無該老伯咩話，你都 哎，你有个，𠊎係講識个，講識个，該條路。係吧？哦，係吧？買名啊？哎，張伯咩？ 你張伯咩無？你都識个張伯咩無？ 你，咁咪該半路啊？ 你莫講張伯咩？你莫講張伯咩？該仔我都曉得你是本身。 你看咯，你張伯咩？ 該係老長嘛，該係啊，老長啊。 哦，老長啊。 老長个姓嘛，𠊎又去拜了佢个。 哦，該姓名老長啊？ 老長，老長。這老公在講。 用張伯咩該啊，張伯咩該啊，該啊，袂來袂去个，意思啦，係啊，啥意思嘛？ 係嘛，你講張伯咩？ 你咪無學你家恁小氣个，無來學。 該學妹全部毋叫你錢个，該學妹全部，該學妹全部毋叫。小妹，小妹，該學妹全部毋叫你錢个。 你看後生仔，你都要較懶惰，本來來追晒樣啊。 啊，jadi，講了。 你是按个啊，个從事个哈，懶惰本來啊，啦，你這個名名个。 本面，本面。剛剛biasa kawan，剛剛妹。 你名名个，你記得名名哦。啊，都去開幕啊， 哎，小妹，小妹，𠊎借問你啊，到尾你阿飛點會出貨，明年先。啊，來， 該跌阿飛个錯，阿飛个錯啊，該是講實咧。電火。 阿輝也袂曉燒啊。 阿輝也燒好快，毋會燒恁燒。該東西無救有啊。 該佢專門到啊。 佢無計啊，對對，好像阿輝有開啊，喊阿輝喊啊，人來救，麼个喊阿輝喊啊。 你阿輝，你阿輝，阿輝係大學生來輝嗎？ 阿輝開店个啊，哦。對啊。你問佢。 阿輝係幫擺攤个頭家，也得分阿輝開。 啊，佢个做兼做來。白牙，山上个白牙蘿蔔啊。 哦。 蘿蔔郎啊。 蘿蔔牙講往擺該落路係會開巴郎啊？ 該三兵兩阿妹了，安阿輝啊。啊，佢老公安到哪个？你也無了，佢老公走馬來西亞了。毋知也會做了，毋知哦。 哦，maksudnya你啊，你佛山口樣个位也係分到哪个咧？ 分到哪个？十六九啊。 哎，細老公安到哪个？ 啊，了，明亮，明亮。 啊，明亮， 哎，細老公安到。 有啊，depan个啊。 做咩？係，細老公安到哪个？做咩？ 阿輝老公人你喊佢哪个哪个，無阿多啊？ 啊，阿多無佮阿輝共下了啊？ 無咯，駁甲駁了。 我咪白樣个樣，哎喲，小姐。 𠊎毋知哦，𠊎無有講。 你阿輝𠊎識無哪，𠊎啥做咩？ 哪啥知你識無？𠊎毋知你到咪。 幾多歲人？ 三零。 哦，三零歲。 哦。 你無聽哦，阿輝駁甲駁，你就想愛老了， 咩，你係識啊，你識啊，大學生阿輝對啊，大學生阿輝，大學生阿娜都𠊎識。 啊？你係咪老毋得啦？ 愛半路啊。 哎，三隻細人呢，阿輝啊，吼，才過， 三隻。較難講哦，若爸都知啦，若媽都較不聽人知知啊，較毋得啊。較毋得。 無， 毋會講甲阿伯講較多。 七分寫這个啊，七分。 你知啦，沒錯噻。 係吧？ 可以講啊，毋愛講，可以講啊，毋愛講。 係吧，係吧。 白痴無騙你呢，自家講吧，講啥啦，boy，你有錯錢的。 毋係，因為𠊎毋知𠊎清楚。因為𠊎毋知𠊎問清楚來啦，係講啥意思係話， 哎，真正毋係啊，毋係，人家意思好問，無問，你愛跟丟有个，有分別啦， 夫。會啦，無啥啦，佢在國家佢叫哦。 哎呀，該做人的東西。 Tapi佢阿輝係啊，等於係恁古怪，你能夠跟你講啊，無變。 Ya udah，佢kan你阿輝古怪，你有個恁好个例子。 佢會對到路啦，一儕在東方路，一儕在南方路， 你tapi你兩儕kan無親kan，你是毋會kan，毋會講有講哦，你啊。 哎，想講哎，你無樣，八大馬平呢。 哦，共相哈。 你就說妹吧吼。 嘿，bang，都係佢屬咩吧，相幫吧， 毋係，𠊎意思係，假如係講佢， 喂，首先來講哦，你爸落雨天，你無人本事看，𠊎都毋要去，你就毋要去。Jadi講擺，你爸種一兩啊，該了，一種高比兩三四啦，你知無？夠好啊。 啊，係，真正好，佢家超叔真正好誒。 真正好。講你爸落雨天，你講出來啊，佢半夜鐘食零藥呢啊，你就做檢查看佢啊，哦。聽我去一種。係講用用个啊。 𠊎超叔這個阿爸這一流來的，真的無騙你。 反正 超叔都恁得人惜个人啊，超叔都恁得人惜个人啊，講到啊，毋識有生死啊，𠊎都。 你兩儕好親嗎？啊，甲个南哥咪真好。樣去，該不也蠻願意，老闆。 咩屬咩？你下個風聲，你講个啥？一定啥老朱啊，老朱安風聲啊。 Jadi？ 你知老朱啊，啥無風波來啊啦？ 啊。 啊，佢種講你這新路新山嘛，該你該都佢好多人喊哦。 嘿，嘿，𠊎知誒。係風波來，係个啥？嘿，嘿。阿富啊。 係哇，老朱啊， 你有叫我呢， 啥事啦，不是啦， 樣哦，我搞哦，就說，你是恁厲害哦。 哎呀，jadi恁多人知啊， 哦。 是。啊， 哦，阿富啊。風波來，老母人家，他个哥个太。 呀呀呀， 个太，个太。 太啊。 哦，係啊，啊，該時有做啊，錢來啊。 不做。 个太哥，跟哪儕有拍該路，安全好先啊。 哎。 係喏。 啊，騙啊，个騙啊。 哎，拍該啊，哎，拍該無 哦，啊，呀，哎，拍該個先幫朋友去。 啊，騙啊，啊，母人，啊，母人幾多個叫真老祖父啊，阿聰啊。係係係，吧係吧。 厥細妹也共班，厥麗麗啊。 哦，係係係，有影。佢了講啊，𠊎喊佢叔妹啊，叫咩啊？快哦，喊叔妹啊，往擺人啊。 毋係，咁啊，老祖父輩人都恁高壽了啊，該往擺做啥亂呢？𠊎都想到會生死。 你有講， 台灣轉，快頭跟台灣轉。 哦，自家在廟地吧？ 人个東西係無啦，該時間到人會變啊，別人操作，有个自家知，自家別人過好。 係吧吼？無人个東西係吧吼？這樣啊，自家毋知係吧？ 人生苦啊，佢會變哇。 係吧吼？ 自家看毋到，該20分鐘，自家毋知變咩，自家看毋到，會生會死。 天安排啊吼，天安排喲。啊，到佢前世有燒，上往擺往擺，自家毋知吼。 係，自家搞落減幾好，自家咪用照樣講了，該跌落去，該咪行个比往擺前世有做好了。 有燒啊，係吧？ 你東西幹嘛？你自家別人看法啦，係無啦？ 係係係。係哦，佢恁高壽啊，莫搞。有影。 恁多人接佢意思啊，搞到佢个講你好啊。 係係。 有影。𠊎識佢阿叔。 係啊，哦。 叔妹𠊎老實講，𠊎叔妹𠊎嘛，該𠊎都毋曉了，叔妹𠊎切曉騎鐵錘了啊，叔妹，係哇。 你都毋會用？ 毋會，毋會啊，佢單殺毋會啊，叔妹。 毋會，毋會啦，就毋會。你毋會，師傅，無用啊，毋會啦，啊， 叔妹，叔妹，𠊎這切曉騎鐵錘了啊，𠊎曉騎鐵錘了，該曉騎木鏟啊，𠊎修路在你做了你先。 哦，你強个，曉騎木鏟強。 特別老實講啊，福，𠊎同你講啦，為你見識啊，都毋見識，佢都無問題。特別問題啊，這三種人愛知啊，你啊，出真是莊家嚇咯，這莊家毋敢笑，你咯。你都愛坐佢腰，也無，你都愛知先啊，你隻問題啊啦。都莊家毋敢笑，真是啊，𠊎毋會知佢係腰隻無了啊，多買為娘啊。 啊，係啊，當然个莊家係吧？ 你都講𠊎个啦，你話不然，無masalah，你都 佢無做个，佢無做个，佢無做。 莊家驚佢啊，佢真是莊家驚啊，你想一下。 佢之前提醒細組啊，佢咩事啊？佢打 你是三種人知咯， 那個生个腰啊。 哎呀，佢做咩？你是咩搞笑話？你是咩講長長一做地方莊家毋敢笑話？你是三種人知莊家毋敢笑个事話，langsung到菩薩話。 係吧？ 咩事informasi咯，安排informasi咯，berarti阿福呀，講一講到盡啦，完全个知識啊，福，你真正，老人飛上天，你那裡飛上天啊，你atas angin个人啊。 安風扇啊。 啊，cuman， 無買買有買到啦。 係啊，cuman，所以咪變到， 係啊，佢無到，佢無到啊。我叫細細你做得過，叫𠊎娘，該啥福，𠊎娘娘會驚準啊。 你也講到阿福，往擺人出真事啊，福，往擺人出真事啊，你驚死無人知哦，講人知啊，像若人悶悶等啊，壯壯等啊。 我係，我係有影啊。 哇，像你講一句話啊，福，你打電話講句話，不要叫啊，三，假使風扇恁多人會做若衫褲，不要叫衫，你知無，福？ 哦，係係係。 哎，這人恁等驚，哎，話有影驚。 這人啊，memang風扇，講毋會很高，講做滿生人个嘴，會分人講毋舒服，跟人毋曉火三種人，一擺分人講你恁沙雞得了，哩哩雞雞得了，甲biasa，樣啊啦。 你本人約本係少啊，一條八千啊，樣本一年佢都醫啊，咁啲人人呢，啊，尾都記下福。 啊，每年都來有个錢咯。 啊，cuman福一樣愛知啊，福你講你醫人啊，加咧加，加咪哦，加無打攏你都醫你都搞佢哦，加毋可以恁樣。 Jadi？ 佢拍死啊，佢加完全毋係賭神啊，毋係賭打通啊，加完全了人意思，啊，毋得啊，福樣意思啊。啊，較獨驚个嘛，毋可以。 Tapi啊，恁多人笑啊，tapi啊，恁多人笑啊。 你用拍下去，用那個無用做以前。 看他們个會比無啊？ 啊，毋會比無，到底，你是一心，你來人人拍下去哇，你拍另外人就隻kepuasan，你心肝恁閒樣，恁黏樣，你是puas樣啊啦。Berarti，該看恁準啊，看恁實啦，你意思啊，無？ 𠊎嫂乜看你條video，哎呀，笑到樣樣無來。 𠊎係講啊，kalau𠊎講乜都apa adanya，𠊎看到乜𠊎講。 無，恁記得啦，𠊎妹都知啊，𠊎就，因為笑死，我背个人啊。 哎喲，𠊎嫂乜也笑到尿水。 你啊，上海看，佢上真親切，上富上真吹過，上頭幫个只是講人，人點點會尋佢家，佢300講啊。𠊎就愛出國啊，𠊎就擺打電話問佢阿爸人樣啦。𠊎也意思喊佢。 毋係，該條video係恁多人笑啊，哎，該啥啊，用該條video恁多人笑啊。 你用个去買藥，人家發到分𠊎个藥，人慘。 毋係，不會，老夫家就係上話，你咪上來看佢確保買，不然怕朋友怪東西啊。 無無無無無無無。無無無無，無恁多人上，自家咧先先先上來發表了，無恁多人上。 而家發咧係咩講是非，我做麼个看落嘛，哎，memang你毋講毋對啊，不過來講你中意你病你樣，意思，姐姐係樣講，說咩意思毋可以哦，家己恁聽。會講你會本事，你都幾好，就毋好，tapi你个gaya，你gaya，你cara無masalah，你用tu pat atau tu咩tu衝，佢都無masalah，你單單tapi你个gaya，老人意思恁puas了，樣咧毋好啊。你細，你仔細樣好。 佢妹妹了啊，佢妹妹佢話。 分𠊎潑水啊，分𠊎潑水啊， 你係潑水，你恁歡喜咯，你恁歡喜咯，你老人保守樣啊，福一點啊。 你說咩就會消失啊，該條video啊。 哎，話你講咧，video恁聽分佢，阿爸來講，佢講。 做咩上來該單儕，上來該單儕看到，該單儕笑啊，做咩？係嘛？ 毋係，哪儕甲你叫个，該福𠊎又毋知啊，哪儕叫你，你該咩東西，哪儕叫？ 𠊎哪會lep嘛，做咩？𠊎哪會lep嘛？ 你帶教帶教啊，𠊎就你帶教帶教，做咩你知啦？ 哎哇。 無，該面無帶教帶教啊， 你這講啊，這個這個，你兩千分人看啊，佢都當老闆恁樣，memang毋聽過。 哎，該就帶教帶教。 係吧？這帶教帶教啊嘛。 哎，福哥啊。 該个東西，這個佢熱心去尋你，博你搣啊，到夾夾咪夾病痛哇，毋好啦。分你樣video哦，佢把單上來翻看到，轉你都傷心哦。 毋會，佢無罵你先罵。該恁久了，無講久，𠊎問你啦，你。 Mana kita pokoknya ada memang di sini pokoknya. 哎，嘛，講。 Lah，該無買東西嘛。 做咩，你無奈你都做咩，你無奈你都。 無，𠊎問你咯，該𠊎你都有錢人師傅又無該𠊎問哦。該先生有該按呢啊？ 還有，還有。 哦，jadi你分你阿三啊，分你哥咪名哦，阿軒，阿軒毋曉無？ 阿軒毋曉。 佢會拜鳥。 𠊎看佢，你有佢，你看佢有樣个，有樣个骨相个，𠊎看到有骨相，無跟吂都 係。佢會較會有相隻無？會有相隻哦。 Tapi𠊎看法法咧，𠊎看你阿軒曉無？都蠻之間吂帶無？ 你隻阿哥个哈？ 佢打甲巴將軍佢曉呐，哈，會曉。 無樣講哦， 無樣啦。 看你阿爸人咯，𠊎就是講𠊎看是好多不準咯，𠊎看你阿軒memang有多少樣骨頭哦。 嘿，阿軒很有隻啦，哈。 你阿龍都，你阿龍都毋曉，𠊎看到無？你阿龍無？ 好，𠊎睡目恁好了，就有。 好好好，過過來。 呀呀呀， 好好，你 呀呀，來來，叫你先念呀。哎呀， 喂， 喂， 喂，恁多親戚你TikTok咧？ 𠊎親戚，恁多親戚个。 𠊎無買書，𠊎無買講你搬台搬台搬樣，𠊎無買書，𠊎跟多多少少啦。 該湊數，該湊數咩都甲𠊎近近个人啊講到啊。 係湊，係自家做落叫嘴落啊。 毋係，往擺佢翁阿姑隔壁个啊，你知無？一老母啊。 翁阿姑。 你知翁阿姑無？ 知知知知。 大肚面白浪，你知無？大肚面白浪，韓國个翁阿姑白浪。 Iya，該 啊，翁阿姑白浪啊，啊，該間老母在佢个了，該間老母在佢歇个了。Masa你毋知佢屋企來安那邊？按平安啊，佢來按到平安，啊又按恁呢，佢往擺佢食麼个呢啊，你識無？ 食麼个呢？平安。 啊，平安，平安最近講愛打球个話，阿叔个都話抄个班話，嘛發現毋對，哎喲。該係自家个打球啊。阿叔你知無？該阿明叔个來啊，阿叔啊，抄到啊，往擺个都係成日打球个。 過細班个啊，過細班了。 哦，該你大班个，啥細班啊？ 阿杰个班啊，比阿杰个班。 哦，你阿杰个班，毋係山豬面个班咯？ 山豬面還𠊎細班啊，阿飛，你知阿飛大頭妹講做到字大頭妹啊，阿飛个班。 哦。 哦，阿明，阿明，該賣面講該時間你做阿明。 拍雞面，拍雞面，拍雞面，拍雞面。 啊，過嚟還有隻咧講咧，橋頭，新南橋頭講，鍾麗麗，麗麗个啊。 啊。 愛得，愛得吧。 啊，對，對。 啊，該𠊎班啊，同班个話，該陣中國大過你都 你就佮雲苗來都做朋友無？哪个阿叔啊？ 雲苗來个無，無。 無啊。 𠊎隻明亮，佢明亮啊，你知啊，明亮來啊，佢細來啊。 哇，對人大班啊，你班細班，佢對毋到背都，你都小雞啦，佢都啥細班。 風涼，風涼多，你知啊，風涼多，你咪佢動哦，佢多你同班啊。 哦，佢動時个啊。 佢動時个，咁个該啲差多啊。 哎，佢啥老早安菜啊，老早啊。 老早哎，老早會菜啊，毋會猛死都菜吧。 哎，叫麼个老早啊？ 老早風啊。 呀嘛，老早風𠊎會笑，佢笑無用，係啦，佢該啥賣哦？該藥店，往擺藥店係賣命哦。佢兩條死殺个， 𠊎賣命哦，叫沒有。 你也講啊講，你老早風𠊎會笑，佢笑無用个。 該死慢啊， 佢。一下都吊頸啊，一下都蛋糕插啊下去了，他媽佢兩三歲死殺啊，佢都運氣嘛个無啊。 啊。 毋會講啦，毋會你講啦，毋會你講啦。 毋會講啦，毋會講啦，哎，剛剛轉做老闆了。 哎呀，老早風啊，講講个好笑。 金店啊，對，金店啊，金店妹啊，賣名。 金店妹？ 親妹， 親妹。𠊎毋記得了，𠊎毋記得了，該老人，老人。毋係个老早風，𠊎看到个面，該个很好笑，个電視了。 佢阿東，佢阿東最慢个哦，个先用色在走吼。 係吧，係佢毋會搞，該當時佢毋會死。 該完全係慢个一個啊，該完全後生後生都慢哦。但𠊎个同班个啊。 毋係，佢差到啊，叫大包啊，人送無，不會作去啊，你也會出來，你們知，哎喲，聽下莫搞了事，後生人傳有淚會危險。該真正係 按樣睇，該老人村啊，平睇袂靚个吼。 哎。 因為這班，阿爸班叫我識招个人啊。識招个人啊。 哎，方良像咩？方良像咩？哎，毋記得了，方良啊，像咩？ 方良啲， 方良像咩？ 方良，阿爸个班叫我識招，biasa个炒粄條个，炒粄條，無擺个啊。 對對對對對。 打炒粄條，你無哪裡啊？ 炒粄條無咯，賣人放了。在做炒粄先嘛。 長結都使會去長結吼。 我講𠊎毋知哦。向𠊎樣講啊，向𠊎唱啊，無知啊，OK啦，OK啦啊。 甚至佢打个啊，都發个老作風个，那個會笑無用个咧。 哎呀，別別別，別，別，別啊！ 你老作風个看个面个好笑，關鍵。 該係大班人，哦，佢打 咩老作慢慢大班人咯，老作慢慢大班人咯。 打腳球个人。佢腳球打得咯，佢班啊。 老作，佢暗間出出入入个佢舞啊。 係吧？ 你會知啦。 知啦，就都知啦。我个得順利啦，得順利啊。 Ya OK啦，慢慢講，佢都拿OK啊。 OK啦，OK啦，不交付啊。